ผู้จะบ่หยุด move on ทันที ความฝันของลูกสาวต้องเป็นจริง ล่าสุดพาลูกๆเดินเข้ากรุงเพื่อจะไปทำสิ่งนี้ มันสำคัญหลายกับประเทศไทย สวัสดี สบายดี FC แฟนคลับหมดทุกท่านที่เคารพและนับถือเป็นอย่างสูง FC แฟนคลับ แฟนๆที่น่าฮักทั้งหลาย คลิปนี้เจบ่าวลาวมาพบมาพ้อกันอีกแล้ว ซึ่งเป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาวกับพ่อภูศรีวิไล ซึ่งคลิปหว่างกี้นี่ก็เป็นความเป็นห่วงเป็นใย FC แฟนคลับ หลังจากได้ยินข่าวๆ ว่าน้องธิดาลาวขอยุติบทบาทการเป็นนักฮ้องนักลำ เพราะการเดินบนเส้นทางนี้มันยากเย็นแสนเข็ญเหลือเกิน บ่ฮู้ว่าอนาคตจะประสบผลสำเร็จบ่ บ่อยากให้พ่อกับแม่มาเสียเวลาทุ่มเทให้กับตนเอง แล้วอนาคตอีกปี 2 ปีแล้ว บ่โด่งบ่ดัง บ่ประสบผลสำเร็จ เสียเอาเวลา 2 ปี มาให้น้องธิดาลาวปลูกผักปลูกหมี่ไปขายตามตลาดตะลี พอจะได้เงินมาให้พ่อแม่ซื้อทางเข้าบ้านดีกว่าบ่ ว่าซั่นเด้ หลังจากจบคลิปนั้น ผ่านไปบ่กี่เท่าใดชั่วโมง พ่อภู move on ได้ไว จับแขนลูกเต้าฮึดขึ้นสู้อีกครั้งหนึ่ง พากันเดินทางเข้ากรุง ว่าซั่นเลย ภารกิจไปเฮ็ดอีหยัง ปวงชนไทยทั้งชาติก็จะมุ่งหน้าไปคือกัน ไปเฮ็ดสิ่งนี้ วันที่ 8 ธันวาคม เข้ากราบถวายบังคมพระบรมศพสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชินีพันปีหลวง วัดระฆังโฆสิตาราม แล้วกะวันที่ 9 ธันวา งานแสดงร่วมกับสมาคมผู้พิการทางสายตาจังหวัดราชบุรี อ่านผิดต้องขออภัยเด้อ ราชาศัพท์ ให้ FC แฟนคลับ คันหม่องใดเจบ่าวลาวอ่านผิดก็ให้คอมเมนต์มาบอกเด้อ หรือว่าอ่านถูกก็บอกแน่ เพราะว่าคันเว้ากันทั่วไปนี่ อ่านภาษาทั่วไปเจบ่าวลาวก็พออ่านได้ แต่บัดมาเจอราชาศัพท์ ถือว่าหนักหน่อยหนึ่ง สมองสับสนแน่จักหน่อยหนึ่งเนาะท่านผู้ชม FC แฟนคลับเนาะ ปะเรื่องที่มันยุ่งมันยากเอาไว้ซะ มันเกิดขึ้นแล้วให้มันเกิดขึ้น ชีวิตต้องเดินทางไปต่อ ต้องเดินหน้าไปต่อ ขอให้ FC แฟนคลับ จงพากันสนับสนุนซุกยู้อุ้มซูเอาพ่อลูกคู่นี้แหน่ท่านผู้ชม เจอปัญหาต่างๆนานา แต่พ่อกับแม่สองคนนี้กาบ่คิดที่จะปะจะไลมือลูกสาวคนนี้ สู้จนวินาทีสุดท้าย ถ้ามันบ่ดัง เฮาก็ให้มันฮู้ไป คันถ้าเฮายังบ่ทันสู้ เฮาหยุดกลางคันแบบนี้ เดี๋ยวมันจะคาใจไปตลอดชีวิต อนาคตภายข้างหน้าก็คิดกินแหนงเนี่ย โอ้ คันกูสู้มื้อนั้นน่ะ กูก็พาลูกดังแล้ว มีวิชาอาชีพ มีหม่องทำมาหากินแล้วหั้นนะ คันเฮาบ่สู้มันจะคิดแบบนี้ ให้เฮาสู้ไปจนสุดแล้ว จนหมดทางแล้ว คันมันบ่ดัง มันบ่มีการ มันบ่มีงาน ค่อยว่ากันใหม่ อาชีพอื่นยังรอท่าอยู่ น้องธิดาลาวยังอายุยังน้อย ยังมีโอกาสหลาย สู้ไปอีก 2-3 ปี คันบ่ประสบผลสำเร็จ ค่อยเริ่มต้นใหม่ ส่งน้องธิดาลาวเรียนจบ หรือว่าจะไปเฮ็ดวิชาอาชีพอื่น มันก็บ่ล้าบ่สวย เพราะน้องยังอายุ 11 ปี ท่านผู้ชม อันนี้คือแนวคิดจิตใจของพ่อภูศรีวิไล ที่สำคัญที่สุด อาจจะเป็นประชาชนลาวคนแรก อันนี้ประชาชนลาวคนแรกเด้ จะได้กราบพระบรมศพนะ ท่านผู้ชม ที่ผ่านมานี่มีบ่คนลาวมี แต่ก็จะมีผู้หลักผู้ใหญ่ตางหน้าบ้านเมือง จะเป็นทอกเป็นทูต จึงจะมีสิทธิ์เข้าไปกราบพระบรมศพ แต่อันนี้น้องธิดาลาวนะ เป็นประชาชนคนธรรมดาตาดำๆ บ่มีตำแหน่ง อยู่ในเวียกงานการประเทศ แต่จะได้ไปกราบ มันจะเป็นภาพที่ค่อนข้างว่า เฮ้ย ถามว่าเจบ่าวลาวอยากไปกราบบ่ อยากไปกราบ แต่บ่มีโอกาสเนาะ แล้วก็คงบ่มีโอกาสแหละ เพราะเฮาเป็นประชาชนคนลาว แต่ถ้าหากว่าเป็นคนลาวได้ไปทำมาหากินอยู่ทางฝั่งไทย ไปเข้ากราบ เพื่อแสดงความบริสุทธิ์ใจว่าตนเองมีจิตมีใจฮักหอม เคารพนับถือ ก็น่าจะได้ เพิ่นก็คงจะบ่ห้ามบ่ ท่านผู้ชม แต่ว่าแต่ละคนที่จะเข้าไปก็คงจะ เขาเจ้าคงจะลงทะเบียนอย่างดีบ่ ท่านผู้ชม FC แฟนคลับเนาะ สรุปรวมแล้ว เอฟซี แฟนคลับเนาะ กะสิเฮ็ดแนวใด ก็ต้องได้เดินหน้าต่อไปนะ เพราะภูศรีวิไลเฮ็ดถูกต้องแล้วละ เฮ็ดถูกต้องแล้ว ก็ในฐานะที่ข้อยเป็นเอฟซี แฟนคลับของน้องธิดาลาว เอฟซี แฟนคลับของบ้านศรีวิไล ก็อยากให้พ่อภู น้องธิดาลาวประสบผลสำเร็จหั้นแหละ ในสิ่งที่ตั้งใจเอาไว้ เอา สร้างความดีเอาไว้ จักมื้อหนึ่งฟ้าเพิ่นหากจะมีตา ตอนนี้ฟ้าเพิ่นยังบ่มีตา ยังบ่เห็นคุณงามความดี ให้พ่อภูศรีวิไลเดินตามความคิดของตนเองไป และน้องธิดาลาวก็ขอให้เดินตามหลังพ่อภูศรีวิไลไปเด้อ เพื่อว่าจักวันหนึ่งมันจะเป็นวันของเฮา ตอนนี้ฟ้าเพิ่นกำลังทดสอบความอดทน ความมานะ ความพยายาม ว่าน้องธิดาลาวกับพ่อภูศรีวิไลมีความพยายามเพียงใดเนาะ เดี๋ยวเจบ่าวลาวก็สิติดตามอย่างใกล้ชิดเช่นเดียวกันเนาะ วันที่ 8 นี้ในภาพบรรยากาศที่ได้ไปกราบได้ไปไหว้พระบรมศพเนาะ ว่ามันจะมีภาพบรรยากาศแนวใด จะเป็นครั้งแรกที่เจบ่าวลาวจะได้ชมสดๆ ที่ผ่านมานี่เจบ่าวลาวบ่ค่อยได้นะ อันนั้นปานใด ก็เบิ่งผ่านๆไป ก็ถามว่าเบิ่งบ่ สนใจบ่ ก็สนใจ แต่ว่าครั้งนี้นี่นะ จะใส่ใจเป็นพิเศษ เบิ่งรายละเอียดแล้วจะมานำเสนอให้บรรดาเอฟซี แฟนคลับได้รับได้ฮู้อีกเทื่อหนึ่งเนาะ เดี๋ยวเจบ่าวลาวจะไปขออ่านคำคิดคำเห็น หลังจากเอฟซี แฟนคลับฮู้ข่าวๆว่ามูฟออนได้ไว เขาเจ้าจะคิดแนวใดแน่เนาะ คอมเมนต์นี่บอกว่า ว้าว ธิดาลาวน้อย มาบ้านเมืองผมด้วย ดีใจนำเด้อ ว่าซั่นเด้ ให้ทีมงานเดินทางปลอดภัยนะครับ ถึงจุดหมายโดยสวัสดิภาพ ว่าซั่นเด้ คนนี้บอกว่าเดินทางปลอดภัยเด้อ ว่าซั่น คนต่อมาบอกว่าขอให้เดินทางปลอดภัย และขอยินดีกับน้องธิดาลาวด้วย ปังๆ นะ ว่าซั่นเด้ คนนี้บอกว่าขอให้ทีมงานเดินทางปลอดภัย กดไลค์ กดแชร์ให้ทีมงานศรีวิไล ให้โลกได้จำว่าเฮาเป็นเอฟซี คอยให้กำลังใจอีหล่าน้อย และทีมงานศรีวิไล ว่าซั่น ผู้นี้เป็นพี่น้องชาวลาว เดินทางปลอดภัยเด้อ ว่าซั่น สถานที่ผิดหรือเปล่า ว่าซั่นครับ ที่ตั้งพระบรมศพ ไม่น่าจะใช่วัดระฆังนะครับ ว่าซั่นเด้ ไปพร้อมคณะสงฆ์วัดระฆัง โอ้ โฆสิตารามครับ โอ้ หากะฮู้ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า อันนี้คือคำคิดคำเห็น และการมูฟออน พ่อภูศรีวิไลจูงแขนลูก ลุกเดินทั้งที หลังจากเจอปัญหาในค่ำคืนที่ผ่านมานี่เนาะ เฮาบ่ต้องจมปัก สิ่งใดมันเกิดขึ้นแล้ว เฮาก็ปล่อยมันไป เดินหน้าต่อไปเพื่ออนาคตที่สดใสของครอบครัวศรีวิไล ของลูกสาวธิดาลาว สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่าสบายดี